శివ, దారులన్నీ నీదరికే త్రిశూలధారి, అడుగులన్నీ నీదరికే అంబరీష. మళ్ళీ మళ్ళీ నీ పేరే మల్లికార్జున, మళ్ళీ మళ్ళీ నీ దర్శనం కోరి మహేష. దిక్కులలో నీవే, దిక్కులన్నీ నీవే, దిక్కు నీవే దిగంబర. ఉత్తరాన వామదేవ, పడమర సద్యోజాత, దక్షిణాన అఘోర, తూర్పు తత్పురుష, ఊర్ధ్వం ఈశాన. పంచభక్తుడ పంచాక్షర, జాముజాముకు జంగమ, గడియ గడియకు గరళకంఠ, క్షణం క్షణం క్షీరారామలింగ. శివశివ నీ నామమే, శివశివ నీ కీర్తనమే. శివశివ అంటూ చలి వెళ్ళిపోతుంది, శివశివ అంటూ జీవుడు వెళ్ళిపోతాడు. నిరతము ఉన్నది ఉండవలసినది నామస్మరణం. గంగను తలపై దాల్చావు, తలపై మూసావు, తలపై పడగానే తన్మయత్వమై తలమునకలయ్యే తాండవ శివ అభిషేక ప్రియ అబ్బురమే. కొండకోనల్లో నల్లమల కానల్లో ఈ గాలి గీతాల్లో, నీటి జలజలలో నోట నామముగా, చెట్లలో పత్రి పూలలో శివ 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 శివ. అంతా శివమయం. శివరాత్రి శుభ సమయం. అవును శివ, నీకు మూడో కన్ను ఎందుకు ముక్కంటి? ఈ మూడు జనులకు తెలుపు ముక్కంటి. సూర్యచంద్రులు లేని జగతికి దిక్కేంటి? వెలుగుని ఇచ్చే జ్ఞాననేత్రమే ముక్కంటి. సృష్టికి మూలం నీవే, లయకారకుడు నీవే, శాంతమూర్తి నీవు, రౌద్రమూర్తి నీవు. అర్థము అవనే అవయ్యా. అర్ధరాత్రిలో అవతరించగా అర్ధనారీశ్వర అవతరించరా. కారడవులలో నివాసం, కాసింత బిల్వపత్రికి మురిసిపోయేవు. కారణమేంటి నీవే చెప్పు. బిల్వదళము నీ రూపమా? పత్రి పూజలందుకో పరమేశ్వర. వెండి కొండలో ఉన్నావు, లింగరూపుడై ఇలలో వెలిసావు. భక్తుల బ్రోవగా వచ్చావయ్యా, వరాలు ఇత్తువు బోళాశంకర భక్తవ శంకర. అన్నపూర్ణయే అర్ధాంగి, ఆది భిక్షువు నీవేనంట. సంగతేమిటయా ఈశా? ఆదిశక్తియే అమ్మ రూపం, బ్రహ్మాండాలు అమ్మ అధీనం. అందుకే నీవు ఆది భిక్షువు కదయ్యా శివయ్య. సలక్షణమైన సంసారము, సాంబశివ అని నామం. సంతానం గణేశుడు గుహుడు, శ్మశానంలోనేమో నివాసం. సంసారివా విరాగివా వివరించరా విభుదేశ్వర. గంగమ్మ తల్లి తలపైనే కాసిన్ని నీళ్లకు కరిగేవు. జీవనాధారం జలమేనని జనులకు తెలిపేవు కదూ ఈశా. గరళము మింగి గంగాధర, శుభము కూర్చిన శుభంకర. మేనంతా విభూతి పూతలే, ఐశ్వర్యదాత నీవే అంట. రుద్రుడా దయా సముద్రుడా, భద్రుడే భద్రంగా కాచును. పంచభూతాలలో పరమేశ్వర, ప్రణామాలు నీకు పంచాక్షర. సోమేశ్వర, భీమేశ్వర, నాగేశ్వర, నాదేశ్వర, వైదీశ్వర, ఏకాంబరేశ్వర, నాగనాథీశ్వర, వాయులింగేశ్వర, జ్యోతిలింగేశ్వర, ఆత్మలింగేశ్వర, ప్రాణేశ్వర పాహి పాహి.